หลังจากที่บ่ได้กลับบ้าน 3 ปีพี่น้อง อุ๋งอิ๋งกะสิพาพี่น้องเดินทางกลับบ้าน ตั้งแต่วันที่ 12 ตอนแลงๆ ไปฮอดบ้านกะแจ้งพอดี วันที่ 13 ฮอดบ้านหนองแสงมหาสารคามเด้อพี่น้องเด้อ แม่ตาดีใจคักขนาดเลยค่ะ เชฟแซมก็ลงรถมา มาเซอร์ไพรส์แม่ตา แม่ดีใจคักพี่น้องเอ้ย เบิ่งแน่ล่ะ กอดลูกชาย เทิงสิยิ้ม เทิงสิไห้ เทิงเบะ ลูกชายว่า "อย่าไห้เด้อ อย่าไห้เด้อแม่" ก่อนสิเข้าฮอดบ้านหนองแสงกะพุ้นเด้ แวะบ้านหินตั้ง ไปซื้อเนื้อ เนื้อสะดุ้งจ้า ได้เนื้อมาแล้วก็บอกว่า "เอาเนื้อลาบโลนึง" มาฮอดแล้วปู่นัดก็ทำการซอย ซอย ซอยแล้วก็ก้อยล่ะพี่น้อง ก้อยรอยเลือดพร้อมเด้ นี่ก็คือปู่นัดเด้อจ้า ใส่บีขมๆ อำลำพี่น้อง ผู้ใดมักกินขมๆ คือปู่นัดแน่ คนแล้วพี่น้องเอ้ย มาเด้อ มากินนำกันค่ะ เว้าถึงว่าการกลับบ้านครั้งนี้ 3 ปีแล้วที่บ่ได้กลับบ้านไปเล่นสงกรานต์บ้านเฮาเนาะ ปีนี้สิเล่นให้ม่วนๆ ไปเลย ปู่ ใกล้สิได้กินไปคุณปู่ ป๊าด คนโดนโดนกว่าสิได้กิน เบิ่งผักแน่ล่ะพี่น้อง หลายหลาย บ้านเฮา อันนี้ผักนี่เชฟแซมเก็บไปจากพี้เด้ ระยองพี้เด้พี่น้อง เก็บจากร้านอุ๋งอิ๋งมือถือเฮานี่ล่ะ เก็บมากินกับก้อยกับลาบค่ะ กลับมาหม่องเก่าคือเก่า คนลาบ เป็นตาแซ่บบ่ ว่าซั่นปู่ว่า ลาวว่ามันบ่เค็ม ลาวว่าต้องเอาเกลือใส่ เอาซิมเบิ่งเด้อปู่ คนอีสานบ้านเฮาคันไปฮอดกันเห็นกันแล้วก็ต้องกินก้อยกินต้มเนาะ กินก้อยกินต้มแล้วก็มีน้ำชากาแฟนำแหน่ เอาเทเกลือลงไปจักหน่อย มันบ่นัวปานใดว่าซั่นว่า ได้ก้อยได้ลาบแล้วก็สิมาปิ้งปลาคิโกะ นี่ก็คืออ่าวหวาย พี่น้องกันนั่นล่ะค่ะ พู้นแหล้ว ลาวบอกว่าสิปิ้งกินกับข้าว ส่วนเชฟแซมก็ปิ้งแล้วแล้วเด้ ลาวบอกว่าสิปิ้งเนื้อให้อุ๋งอิ๋ง อุ๋งอิ๋งบอกว่าอยากกินปิ้งเนื้อ ลาวก็เลยไปปิ้งมาฮ้อนๆ มาซอยฮ้อนๆ ซั่นล่ะพี่น้อง รอกินอยู่เด้อ ส่วนย่าตี๋ขอแนะนำเด้อจ้า ดาราประจำช่องก็คือย่าราตรีผิวเพื่อนเนาะพี่น้องเนาะ อันนี้ลาวก็บอกว่าผู้ใดบ่กินดิบ ก็ไปขั่วมาซะก่อน กินสุกๆ จั่งแซ่บ ตัดภาพมาหาอุ๋งอิ๋งบาดนี่ มีเซอร์ไพรส์พ่อโมกเด้อจ้า เซอร์ไพรส์อิหยังวะติ พ่อโมกอยากได้มือถือ บ่แม่นอยากได้ดอกหวา ลูกใภ้อยากเอาให้ นี่ ดีใจคักคักพี่น้อง ยิ้มเปยเปยอยู่ รุ่นนี้ก็เป็นเรียลมี่นาโซ่จ้า โทรศัพท์เครื่องเก่าของพ่อ ก็สิเอาให้แม่ตา เอาซิมไปให้ลาวพร้อมเด้ ย่างมาแล้วบ่ฮู้ว่าเจ้าของได้มือถือ ยิ้มเปยเปยมา อุ๋งอิ๋งเลยว่า แม่ แม่ นี่มือถือแม่ มือถือของพ่องามบ่ อันเก่าของแม่ พ่อให้แม่เด้อ เบิ่งแล้วพี่น้อง ดีใจ ทำท่าฮัลโหล โทรไปรับแหน่เด้อ แม่เอ้ย